불안은 불청객처럼 예고없이 찾아옵니다. 특히 사방이 고요한 이 밤이면 불안은 더욱 선명해지죠. 내일 처리해야 할 업무, 갚아야 할 빚, 인간관계에서 오는 피로감, 그리고 미래에 대한 막연한 두려움. 이런 생각들이 꼬리에 꼬리를 물고 당신의 눈꺼풀을 무겁게 만듭니다. 하지만 불안을 억지로 밀어내려 하지 마세요. 밀어내려 할수록 불안은 더 강한 힘으로 당신을 조여옵니다. 대신 불안을 그냥 바라보세요. 아, 내가 지금 내일을 잘 살고 싶어서 조금 긴장하고 있구나. 내가 내 삶을 소중히 여기기 때문에 이런 마음이 드는구나. 라고 인정해 주는 겁니다. 불안은 당신의 적이 아니라 당신이 살아있음을, 그리고 더 나은 삶을 꿈꾸고 있음을 증명하는 증거입니다. 만성 피로에 시달리는 당신의 몸을 생각해 보세요. 세포 하나하나가 오늘 하루 당신을 지탱하기 위해 얼마나 치열하게 일했는지 말입니다. 뇌는 수만 가지 정보를 처리했고 심장은 한순간도 쉬지 않고 피를 돌렸습니다. 이제 그들에게 퇴근 시간을 주어야 합니다. 애쓰었다. 참으로 고생 많았다. 이제는 다 내려놓아도 괜찮다. 과거의 후회는 이미 지나간 바람이고 미래의 걱정은 아직 오지 않은 안개일 뿐입니다. 당신이 통제할 수 있는 유일한 시공간은 바로 지금, 이 침대 위, 당신의 들숨과 날숨이 교차하는 이 지점뿐입니다. 안개 속을 걷고 사람에게 필요한 것은 먼 곳을 바라다보는 망원경이 아니라 바로 발밑을 비추는 작은 등불 하나입니다. 오늘 밤 준이의 목소리가 당신의 발밑을 비추는 그 작은 등불이 되어 드리겠습니다. 혹시 인생의 큰 전환점을 앞에 두고 계신가요? 오랫동안 몸담았던 조직을 떠나거나 평생 해온 일들을 내려놓아야 하는 시기에 서 계신 분들도 계실 겁니다. 사람들은 이를 은퇴라고 부르며 마침표를 찍으려 하지만 저는 이를 해방이자 복귀라고 부르고 싶습니다. 그동안 당신은 누구의 아버지로, 누구의 어머니로, 혹은 어느 회사의 직함으로 살아왔습니까? 세상이 입혀준 옷을 입고 남들의 기대에 맞추어 걷느라 당신의 진짜 얼굴은 잊고 살지는 않았나요? 이제 그 무거운 갑옷을 벗을 때가 된 것입니다. 막락함이 밀려올 수도 있습니다. 명함이 사라진 나를 세상에 어떻게 볼까? 두려울 수도 있죠. 하지만 명함은 당신의 껍데기일 뿐 당신의 본질이 아닙니다. 당신이 살아오며 겪은 수많은 시행착오, 눈물 젖은 빵을 먹으며 견뎠던 시간들, 누군가를 사랑하고 배려했던 그 모든 경험은 당신의 세포 속에 고스란히 저장되어 있습니다. 그것은 그 누구도 빼앗갈 수 없는 당신만의 진짜 자산입니다. 인생의 지도는 한 장만이 아닙니다. 첫 번째 지도가 끝났다면 이제 두 번째 지도를 펼치면 됩니다. 이번 지도는 당신이 직접 그려나가세요. 가고 싶은 곳이 있다면 천천히 걸어가고, 쉬고 싶은 그늘이 있다면 며칠이고 머물러도 좋습니다. 서두를 필요는 전혀 없습니다. 이제 당신은 누구에게도 증명할 필요가 없는 온전한 당신 자신이니까요.
우리는 늘 무언가 부족하다고 느낌을 속에 살아갑니다. 통장의 잔고가 부족하고 능력이 부족하고 외모가 부족하다고 느낍니다. 하지만 오늘 밤만큼 부족함이라는 단어를 충만함으로 바꿔보려 합니다. 잠시 손을 가슴에 얹어보세요. 심장의 박동이 느껴지시나요? 이 박동은 당신이 태어난 순간부터 지금까지 단 한 번도 쉬지 않고 당신을 위해 연주해온 생명의 노래입니다. 이 박동 하나만으로도 당신은 입이 충분합니다. 무언가를 이루어서가 아니라, 무언가를 가져서가 아니라 당신이라는 존재 자체가 이미 우주만큼의 무게를 지니고 있습니다. 공황과 우울, 불안의 그림자가 당신을 덮칠 때를 기억하세요. 구름이 태양을 잠시 가릴 수는 있지만 태양 자체가 사라지는 것은 아닙니다. 당신의 내면에는 그 어떤 고난도 끄지 못하는 작고 단단한 빛이 있습니다. 오늘 밤 그 빛을 다시 느껴보세요. 나는 지금 이대로 충분합니다. 나는 지금 이대로 온전합니다. 나는 사랑받을 자격이 있으며 평온을 누릴 권리가 있습니다. 이 문장이 당신의 잠재의식 속에 깊이 뿌리낼 수 있도록 천천히 되새기세요. 당신을 괴롭혔던 타인의 말들, 당신을 깎아내렸던 스스로의 비난들을 이제는 용서하세요. 그들도 당신도 모두 불완전한 인간일 뿐입니다. 불완전함 속에서 우리는 서로 필요로 하고 그 연결 속에서 삶의 의미를 찾습니다. 이제 이야기는 끝을 향해 갑니다. 하지만 당신의 휴식은 이제부터 시작입니다. 방 안의 공기가 조금 더 차분해진 것을 느껴보세요. 당신을 감싸고 있는 이불의 감촉, 당신의 몸을 묵직하게 받쳐주는 매트리스의 안정감에 온 신경을 집중합니다. 머릿속에 떠다니던 수많은 생각의 파편들이 이제는 하나둘씩 가라앉습니다. 맑은 물속으로 모래알이 가라앉듯 무거운 생각들이 바닥으로 내려갑니다. 당신의 뇌는 이제 휴식 모드로 전환됩니다. 오늘 겪었던 모든 일은 이제 과거의 데이터로 저장되고 당신의 몸은 스스로 치유하기 시작합니다. 발가락부터 힘을 뺍니다. 발목, 종아리, 허벅지, 다리가 마치 솜털처럼 가벼워지기도 하고 혹은 바위처럼 묵직하게 느껴지기도 합니다. 허리와 등, 어깨에 뭉쳐있던 긴장도 이제는 눈 녹듯 사라집니다. 목과 얼굴의 근육, 미간의 주둥까지도 완전히 펴집니다. 당신은 이제 깊은 잠의 바다 위로 떠다니는 작은 배입니다. 파도는 잔잔하고 하늘에는 당신을 지켜주는 별빛이 가득합니다. 아무것도 걱정할 필요가 없습니다. 내일의 해가 뜨면 당신은 더 맑은 정신과 더 건강한 몸으로 깨어날 것입니다. 하지만 지금은 그저 이 평화로운 어둠 속에 당신을 맡기세요. 안녕히 주무세요. 내일 아침 당신은 오늘보다 더 환한 미소로 세상을 마주하게 될 겁니다. 지금 이대로 당신은 참으로 충분합니다.